넥타이 몸빼 바지 입으셨네. 바지 입으셨네요. 이쁘네. 아, 이거 멋집니다. 어때요? 신발하고 이쁘죠? 예. 좋아요. 짱이에요. 잘 어울리던데요? 네. 아니 약간 이렇게 위아래로 그렇게 입으니까 약간 외국 새댁 느낌? 외국 시골 새댁 느낌? 어때요? 신발하고 이쁘죠? 예. 아니, 승민 씨는 왜 안 갈아입어요? 찰떡이. 아니 먼저 갈아입으라. 갈아입어야죠. 성민 씨 차례인데 이제. 갈아입어야지. 비장한 뒷모습. 너무 발걸음이 느려 지금. 야 이거. 조금 작아 보이긴 한다. 넥타이 같아. 이거 어떡하지? 보이긴 하네. 아니 근데 몸빼 바지는 프리 사이즈잖아. 언제 갈아입지? 미쳤다 미쳤어. 아 정말. 야 이거 미쳤다. 아니 이거 나온다. 잘 어울리네. 와. 아니 이거 아, 저 이게 레깅스인데. 야, 자, 이게. 그렇죠. 작다니까. 아, 나 미안해. 아니, 몰랐어. 이 정도인지 몰랐지. 작다니까 아니야. 프리 사이즈 아니라고. 잠깐만. 저 정도는 바디 페인팅 아니야? 아우, 나 진짜. 이거 어떻게 해야 돼, 이거? 아, 어떻게 내가 해야 돼? 작다고 한 이유가 있었다니까. 스켈레톤 때 복장 같아. 스켈레톤에. 아우, 야. 그럼 진짜 잘못된 거죠. 아우, 야, 야, 야. 아니 이거 아니 이거 제 바지가 좀 난감해요 좀 너무 껴가지고 이거 어떡하지? Hey, this is too small for me. 승민 씨 이걸로 한번 바꿔 입어볼까요? 아 또 있으신가 제가 보다. 준비한 걸 한번 바꿔 다행이다. 입어볼까요? 네, 다행이다. 네 부탁드릴게요. 아 정말. 조끼? 조끼도 있어. 조끼 입어야 돼. 그렇지. 좋아요. 네. 우와. 아 이건 저것도 좀 작긴 했는데 그래도 아까 거보다. 그나마 와우, your style. 100%. 이걸로 입으면 될 것 같아요. 아, 그래. 네네. 괜찮네요. 그죠? 네. It's really your style. 오, 안 작다, 안 작다. Because of the muscles. 좀 작긴 한데 네. 잘 어울리네. 잘 어울려. 편하대요. 편하대요. 네. 감사합니다. 와. 오늘 이제 뭘 해야 되죠? 자, 그러면 우리 수육 삶으려 하면은 나무가 필요하거든요. 네네네. 또 신발 이거 신고 못 간다고 말하려고. 아 산으로 가야 돼? 산으로 가야죠. 승민 씨는 지게로 그걸 좀 지어야 돼. 요새 그 차가 안 들어가, 거기가. 그래요? 장자. 보여줄 때라. 윤성민 씨 장작 야, 펴나요? 윤성민 타임 나오겠네. 윤장작. 저기서 운동을 하고 오셨네. 완전히 아날로그네. 아따. 아니, 시골은 그래요. 아직도 아. 시골은 그래요. 예. 해놨답니다. 돌쇠 이게 타임. 뭐냐고요? 돌쇠 타임 약간 가야죠. 진짜 체험할 수 있게 근데 좀 해주시니까 좋다. 아유. 지금 빈지게 이렇게 힘들어하면 안 되는데. 아, 숙이는 게 어려워가지고 이게 이렇게 가는 거잖아요. 이렇게 너무 마시면 안 돼요. 적당히 숙이고. 제가 들어줄게요. 아, 자, 감사합니다. 네. 자, 오케이. 재밌지 뭐. 너무 재밌지. 발 들어가나? 머리카락 좀 때리면. 머리카락. 이렇게요? 발 들어갔어요. 아직 안 들어갔어. 들어갔어? 들어갔어. 오케이. 아, 자, 괜찮아요. 지팡이까지. 오케이. 응. 다녀오세요. 네, 알겠습니다. 아 재밌겠다. 오, 디비컬트. 우와. 조심해, 삼촌. 삼촌? 스테파니 이모. 네. 파이팅. 와, 여기 진짜 시골길이다. 오. 조금 힘들어요. 저기 지팡이였으면 진짜 못 올라가겠다.
I feel in a physical 100 episode with this. No, this is so easy. No, no easy. 와, 진짜 힘들어. 와, 힘들어. 이거 등산이야, 등산. 어디까지 올라가야 되지? 오르막 없어. 조금만 오르막 그치. 아이고, 아이고. 아이고, 꽤 올라갔네. 하고. 아이고. 와, 저기까지 올라갔어? 많이 올라갔네. 많이 올라갔네. 저기 나무를 죽은 나무라 쓰러진 나무만 줘서 충분하거든. 아, 잘라서. 잘라서 실어서 가져가면 되죠. 어. 아우, 저 무거운데. 우와! 와, 여기서, 와, 보여준다. 멋있어, 멋있어. 진짜 멋있다. 와. Easy. 천천히 내리면 되죠? 처음 써봐가지고. 근데 뭐 잘할 것 같아요, 다. 아유, 뜨끈뜨끈이래. 와유, 세상에. 와, 처음 하는데 잘한다. 아, 아주 매력 어필이지. 잘하시네. 어? 아이, 뚝딱이죠. 딱이야. 네. 껍질을 안 해봤을 텐데. 몇 번 하니까 알겠는데요? 오케이. 어유. 꺼진. 질 수 있겠나? 에? 질 수 있겠나 이거? 이거요? 윤서수. 아이고, 무거워. 무게 야, 무게. 뭐, 야, 무거워, 무거워. Can you carry that? Is that No, okay? you. Me? This is yours. Oh, can. Okay. 할 수 있어요. 어. 좋아요. 됐어. 지는 거야. 150 킬로. 재보는 거야. 아, 이거는 아니야. 아, 야. 힘을 몸에 붙여가지고. 와, 얼마나 아이고, 산길인데. 스테파는 괜찮아요? 한개 제한 돼요? 할 수 있어요. 괜찮아요. 할 수 있어요? 네. 갈 수 있겠어요? Easy. 이지? Easy. 쉽대요, 쉽다, 쉽대요. 쉽다. 예. 쉬워요. 한 개 더? 네. 한 개 더, 한 개 더. 괜찮아요. 그자이? 괜찮아요. 괜찮아요. 됐습니다. 아, 그래, 무겁다니까. 쉬운 거 맞아? 쉽지 않아. 쉬운 거 맞아? Let's take one off. 그래, 빼야 돼. 하나 내려달래요. 에이. 됐어. 오케이. 됐어요. Let's go. 응, 가봐요. Vamos. 근데 성민 가봐요, 씨 가봐요. 150kg 메고 천천히. 천천히 와, 가봐요. 짱이다, 근데 진짜. 아, 그래, 이게 무거워. 무거울 텐데. 미끄럽잖아. After this, I will go to the gym. I swear. 와 멋있다. 어휴, 야. 오늘 돌쇠 쌀밥 먹겠네. 아, 고봉밥 갑시다. 야, 이거 고기 반찬 나오겠어, 이거. 와. Oh my god. 내리막길을 조심해야 돼. 내리막. 여기가 진짜 위험해. I don't wanna fall.
천천히. 조심. 네. Careful here. 네. 천천히. 아니요. And like very like downside, so I was a little bit scared actually, but he was behind me like telling me like, oh, careful, careful. 진짜? Okay, go slow. So I was like really grateful to him because I really felt like I was 맞아, safe. 그럴 것 같아. So 안심. it was like a warm experience. I felt like touched. 허리를 숙여서 가야 돼요. 허리 좀. 허리를 살짝 숙여가지고 천천히 가봐요. 네. 천천히. 조심. 네. 고고고고. 천천히. 후. 아, 소 스윗이야. 예이. 콧노래가 나오네요. 이쪽 오른쪽. 아 저기. 타이. 네. 타이. 운동했다. 귀여워, 발랄해. 그래서 천천히 앉아봐. 네. 천천히 앉아 낮춰. 와, 어유. 저렇게. 오케이. 대단해. 진짜 돌쇠 아니에요? 돌쇠? 팔 보세요. 팔. 감사합니다. 네. 와. 네, 감사합니다. 힘들어요? 재밌었어요. 네. 끝나는 게 아니고 이제 패야 돼 이제 또. 장작 패봤어요? 패? 도끼질. 패? 도끼질. 도끼질? 이거. 아, 해봤어요? 네. 아니 해봤어요? 네, 해봤어요. 해봤어요? 해봤어요. 언제요? 지금요? 도끼질 해봤어? 네? 도끼질. 네 해봤어요. 오케이 좋아. 스테파니 해봤어요? 네. 해봤어요? 할게요. 네. 체험을 왔으면 체험을 해야 이게 여기가 무겁잖아요. 여기를 들면 무겁잖아요. 알았어요. 그러니까요. 네. 이거를 여기를 잡아야 돼요. 네. 여기 이렇게 잡아야 돼요. 묘한 말투로. 그래서 이렇게 찍는 거예요. 오케이. 가벼운 거 쓰세요. 너무 무거워. 이거 네, 들어보세요. 감사합니다. 일단은 일단. 네, 일단은 이렇게요. 예. 저거 진짜 이렇게요? 어려운데? 네. 진짜 어렵죠. 오케이. Vamos. Vamos. 뭐 이 정도는 또 뭐 처음 했는데 이 정도면 뭐. 너무 더 힘있게 해야지. 두 번째. 쉽지 않아. 쉽지 않아. 안 돼. 자, 이 조그만한 걸 해봐. 오케이. 스테파니. 힘차게 내려 찍어. 이렇게. 알겠죠? 이렇게. 쉽지 않아. 이게 조준해서 내려치기가 쉽지가 사실은 않아. One more 저거는 time. 힘이 있으신 분들도 쉽지가 않더라고요. 맞아. 힘이 있으신 분들. 요령도 있어야 되고. 기술이 있어요. 뭐예요? 어려워요. You are Iron Man. I'm human. 아이언빈. 시범 줘. 보여줄 때가 자, 보세요. 윤성민 씨 장작 야, 펴요. 윤성민 이렇게 타임 나오겠네. 잡고, 네. 이렇게 잡고 여기서 대박. 우와. 돌쇠가 아이언빈. 돌쇠야. 아, 진짜. 와. 알겠어요? 와. 말로만 듣던 아이언맨이네. 아이언빈이네. 실제로 그 장작. 되고요. 네. 되고요. 저거 쉽지 않아. 펜싱 사람. 와. 아, 진짜 대박이다. 스릴 공간. 그. 와, 진짜 멋있다. 진짜 이건 쉽지 않은 건데. 진짜 멋있다. 이거는 말이 안 되죠, 이거. 난 이렇게 하는 사람 처음 봤어. Vamos. 이게 말이 안 돼. 이거 진짜 말이 안 되는 거. 이 맛에 배나지 진짜. 상남자. 맞네. 마초맨. 맞춰내. 와. 아우. 오케이. 그러니까 뭐 할 건데 근데 장작 저렇게 많이 펴요? 사장님이 이때다 싶어서 온 김에
온 네. 김에. 온 김에 다 하고 가라고. 아니 이렇게 일 잘하면은 나도 쓰겠다. 뭐. 성빈 씨 손으로도 하면 될 것 같긴 한데. 아, 잘하면 될 것 같죠. 맘만 먹으면. 맘만 먹으면 되지. 굿. Vamos. 도끼가 부러져? 저렇게 날라왔어요. 어디 갔어? 어디 갔어? 도끼 어디 갔어? 도끼를 부셔. 어디 갔어? 여기. Oh my god. 와 대박이다. 얼마나 힘이 세면 도끼가 도끼도 좋은 삶이었어. 도끼가 부러졌어요. 그거 부르면 안 되는데. 아 스테파니! 스테파니 뭐 하는 거야? 아니 이걸 왜 스테파니한테 넘겨? 어떻게 볼 거야? 아직 이렇게 많이 남았는데. 연기 잘해 이 와중에. No, your fault. You're too strong. 이거 어디 맞았길래 부러졌지 근데? 사장님 오늘이 날이죠. 그렇죠. 생비 씨가 쪼갰어요 그거 작은 걸로. 오케이. 하나에 몇 번씩 빼는 거야? 아니 뭐 이쑤시개 만드냐고. 좋아. 이것도 부러지겠다 이거. 이것도 부러졌어, 이것도 이거. 부러졌어. 와 부러졌어. 안 부러져야 되는데. 시켜야 되는데. 시켜야 된다. 원래 이 인생은 3세판이기 때문에 도끼 하나 부러지고 2개 부러지고 스페어를 한 개 더 있어. 도끼가 또 나왔어. 도끼가 또 나왔어. 새로운 도끼가. Oh. 대단하시다. 이것도 대단하죠. It's like souvenir from Iron Bean. Don't break it. 아니 아이언비를 왔는데 잔지가 다 펴야 될 거잖아. 또 부러지면 어떡해요? 또 부러지면 이제 사가지고 와야지 가서. 시내 가서 사가지고 왔어야 돼 이제. Don't break it. Again. 진짜. Vamos. Fighting. Fighting. 안녕히 계세요, 여러분. 아니 부러뜨리고 끝나는 건가 이렇게? 쓰리 도끼 로스트 한 아니, 다음에 끝나네. 도끼 3개를 이제 보내고 이거 어떻게 된 거예요 그러면? 어떻게 이거? 삼도끼. 바로 부러지는데? 빅사를 이게 Don't break it 말했잖아요. 도끼 3개나 부셨네. 참말로 도끼 자루 다 뿌라붙대.